조종당하는 소음, 하루 10분의 진실. 하루 10분 아마 이것이 현재 우리의 삶에서 가장 기괴하고도 우스꽝스러운 진실 중 하나일 것입니다. 특히 우리 주변에서 불쑥불쑥 들려오는 속삭임 대화에 끼워 넣어지는 말소리들, 그리고 멀리서 들려오는 비속어들이 과연 무엇을 의미하는지 알며 살아가는 것이 얼마나 무의미한지 돌아볼 시간이 왔습니다. 조종의 세계. 조직 스토킹의 세계는 마치 우리가 보지 못하는 사이에 엮인 연애 편지의 내용처럼 전혀 관계가 없는 두 사람 사이에서 기이하게 얽힙니다. 이들은 피해자의 존재에 집착하며 그들의 일상에 무의식적으로 침투해 있습니다. 우리의 관계는 특별해라고 외치는 이들의 행위는 그들이 느끼는 비극적 사랑의 감정을 드러내는 연극과도 같습니다. 그러나 아쉽게도 그들은 연극의 초 연기하는 것도 모르고 그저 서로 자주 마주치는 공간에서 일어나는 비극적인 통화에 불과합니다. 이 가해자들은 가장 평범한 일상 속에서 비정상적인 행동을 보이며 상황을 불편하게 만들기를 꺼내놓습니다. 하찮고 비겁한 그들의 행동은 마치 아끼던 연인의 소식을 전하기 위해 소음 속에 숨어드는 듯합니다. 공사장에서 일하는 인부가 공사 소리에 묻혀 자신이 내뱉은 목소리를 계속 자랑하며 너와 나의 특별한 인연을 알고 있겠지 하고 외치는 모습은 너무나 코믹해서 비웃음이 절로 나옵니다. 조롱의 기술. 이러한 소음적인 공격은 단순한 괴롭힘보다 훨씬 기괴한 시스템의 일부로 작동하고 있습니다. 오토바이 배달부가 지나가며 던지는 한마디가 끼워 넣어지며 이들의 사건에 동참하고 택배기사가 배달하는 집 앞에서 나 너 아는 사람인데 라고 외치는 것. 이 모든 것은 그들이 얼마나 찌질한 상황에 처해 있는지를 여실히 드러냅니다. 주변에서 소음을 만들어내며 자신의 존재를 드러내는 이들은 마치 현실을 잘 알지 못하는 연인을 그리워하는 명도 없고 혼자의 방에 갇힌 소녀처럼 보입니다. 이어지는 내용은 블로그 게시물에서 확인하실 수 있습니다. 게시물 링크는 더보기란 또는 고정 댓글을 참고해주세요. 영상이 도움이 되셨다면 좋아요와 구독 부탁드립니다. 감사합니다.